మిమ్మల్ని నేను ఇలా చూడాలనుకుంటున్నా, ఇలా చేయాలనుకుంటున్నాను. ప్రస్తుతం నువ్వు ఎదుర్కొంటున్న పరిస్థితులు చూడొద్దు, వీటి వెనక నేను నీకు ఇవ్వబోయే మహిమ ఉంది, దాన్ని చూడు. శ్రమ దినమున నీవు కృంగితే చేతకాక నిలిచిపోదు, శోధనలకు నీవు లొంగితే పనికిరాని పాత్రవదు. శ్రమ దినమున నీవు కృంగితే చేతగాక నిలిచిపోదు, శోధనలకు నీవు లొంగితే పనికిరాని పాత్రవదు. శ్రమను చూసి కలత నీవు చెందకు నేడు, శ్రమల వెనుక కలుగబోవు మహిమను చూడు. శ్రమను చూచి కలత నీవు చెందకు నేడు, శ్రమల వెనుక కలుగబోవు మహిమను చూడు. శ్రమల వెనుక కలుగబోవు మహిమను చూడు. శ్రమదినమున నీవు కృంగితే చేతకాక నిలిచిపోదు, శోధనలకు నీవు లొంగితే పనికిరాని పాత్రవౌదు. దేన్ని చూద్దాం? ప్రస్తుతం మనం ఎదుర్కొనే శోధన చూద్దామా, దీని తర్వాత దేవుడు ఇవ్వబోతున్న మహిమను చూద్దామా? మీరందరూ చెప్పాలి, దేవుడు నీ గురించి ఉన్నత తలంపులు కలిగి ఉన్నాడా, లేకపోతే తేడాగా ఆలోచిస్తున్నాడా? నువ్వేమన్నా శత్రువు అయింది ఆయనకి? నువ్వు కన్న బిడ్డవి. ఏ చేతులు నేను నిర్మించినాయో తెలుసా నీకు? ఆ చేతులే, ఆయన చేతులే నిన్ను నిర్మించున్నాయి, నన్ను నిర్మించున్నాయి. అద్దం ముందు నిలబడ్డప్పుడు నన్ను నేను చూసుకున్నప్పుడు నేను దేవుడే గుర్తు చేసుకుంటాను. ఈ రూపం నువ్వు, నేను ఇలా ఉండాలని నువ్వు అనుకొని నువ్వు ఇచ్చిన రూపం కదా దేవా. అయితే ఇలా ఉండాలనుకున్నావా? నేను ఇది తలంప అని ఆయనే గుర్తు చేసుకుంటాను. కాబట్టి సోదరులారా చెప్పండి, మనం శాపగ్రస్తులుగా ఉండాలని దేవుడు ఊహిస్తున్నాడా? ఏమై ఉండాలని ఊహిస్తున్నాడు? ఆశీర్వదించబడాలని ఊహిస్తున్నాడు. అసలు దేవుడు నిన్ను గురించి ఏమనుకుంటున్నాడు రాసుకో. నిన్ను ప్రేమించే దేవుడు. నేనైతే రాసుకునే అవసరం లేదు, ఎందుకంటే నాకు తెలుసు. అర్థమైందా? కాబట్టి మీరు గ్రహించి ధైర్యం తెచ్చుకోండి. కలిగేటువంటి ప్రతికూలతలన్నీ ఇప్పటిదాకా నువ్వు అనుభవించినవన్నీ నిన్ను వినయంలోనికి, దీన మనసులోనికి, సాత్వికంలోనికి, మృదుత్వంలోనికి, కోమలత్వంలోనికి, నిర్మలత్వంలోనికి, పరిమళత్వంలోనికి తీసుకొస్తాయి. నువ్వు తేజవంతంగా మారిపోతావు, ఒక నక్షత్రం వల్ల ప్రకాశిస్తావు. ఇహమందును పరమందును కూడా దేవుని వైపు పొందుతావు. అలా చేస్తాడు నా దేవుడు. నువ్వు ఆశించిన అందలేదని ఫీల్ అవ్వద్దు. అంతకంటే శ్రేష్టమైనవి నీ కోసం దాచిపెట్టాడని గుర్తించు. ఇది నాకు అందని లేదంటే ఇంతకంటే బెటర్ లైఫ్ ఏదో, ఇంతకంటే శ్రేష్టమైనది ఏదో నా తండ్రి నాకు దాచిపెట్టాడు అనే గుర్తించు. అంతేగా అందలేదని ఆడవాకు, సనవాకు, గణవాకు, శ్రీదేవా